다음, 가슬리트 액션! 쓸데없는데 성질을 죽일 수가 없을 때 클럽에서 춤출 때, 모르치가 파리처럼 달라붙을 때 따분하고 온갖 짜증나도 오늘 딱 하루만 참아줘 바보같고 못난 짝사랑도 오늘 딱 하루만 사겨줘 아! 나 아는 거야! 야 이거 힙합인데! 야 이거 다 불러요! 힙합이라고? 아 이거! 타블로! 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 그룹 뭐예요? 한해! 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 평화의 날! 아 맞아! 에픽하이! 아 맞아! 에픽하이요? 에픽하이! 아 맞아! 에픽하이? 뭐 할 말이 없다 퍼포먼스 갑니까? 노래 갑니까? 정확히 얘기하세요 평화의 날 퍼포먼스! 평화 표현할 수 있어? 자 명살 도와줘야죠 네 그러면 노래방으로 오케이 노래방 오케이 자 오늘 명절 맞춰서 마이크 두 개 준비했습니다 나오세요 넉살 아 이럴 때 보여줘야지 안 돼! 자 퍼포먼스 팀 뒤에 준비해주시고 자 연날리기 팀 그 다음에 들었다 놨다 하세요 자 그렇지 탱구 좋아 샌드랑 치란 말이야 탱구 좋아 아 이 와중에 여러분 뜨거운 박수 부탁드립니다 신동엽씨가 일어났습니다 이야 역시 명절에 맞춰서 신동엽씨가 이게 평화죠 진짜 평화요 이게 평화죠 좀 웃어봐 평화의 날 평화의 날 저 흰 티에 물들 때 해서 주려봐라 가나보질 때 버스의 몸에 다 탱시 탈 때 꼭 바로 뒤에 따르는 벗어볼 때 어 바로 오늘의 인 내가 인생 대역전에 꿈의 티켓 다른 홧김에 이름 망치네 차마 오늘이니 원의 샷기 쓸 때 없는데 솔로 성질을 죽일 수가 없을 때 E P R K 클럽에서 춤출 때 Hey! 몽시가 파리처럼 달라붙을 때 Everybody, everybody! 나분하고 온갖 짜증 나도 오늘 딱 하루만 참아줘 All right, all right, all right 바보 같고 못난 참 사랑도 오늘 딱 하루만 사겨줘 Thanks guys! D.E.R.S. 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 왜 아직 돼? 뭐야 저 사람? 성공! 성공입니다. 여기서는 나가줘야 돼요. 왜냐하면 결승전 가면 떨려서 못 맞춰요. 여기서 맞춰줘야 돼요. 제발 아는 게 나았으면 좋겠어요. 여기 세 분이 다 아는 노래 선물해 주세요. 신나는 신나는! 액션! 이젠 지쳐 나 귀찮아. 매일 뭐해 어디야 밥은 잘자 베이비 자기 영보 보고 싶어. 다 부질없어. You got me like. 이건 아무 감동 없는 러브 스토리. 어떤 설렘도 어떤 의미도 내겐 미안하지만 I'm not sorry. I'm not sorry. 오늘부터 난 난 난 빛이 나는 솔로! 정답! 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 이름을 해쳐야 돼요. 이름! 정답! 어, 좋았다. 해봐 형 해봐. 해봐. 나는 솔로? 나는 솔로? 영철! 나는 솔로 영수로! 영철! 영철! 영철 아니야. 미치겠다 진짜. 나 너무 덥다 진짜로. 정답 맞추세요. 정확히 얘기하세요. 정답 UI! 영철. 탁처아.. 탁처아.. 나 진짜 몰랐어? 제가 몰랐고.. 다 진짜 몰랐지.. 파bereich 청하! 청하! 긴장하지 마세요. Three! Two! 솔로! 예니! 청하! 정답! 잘한다, 잘한다. 헤이! 오! 춤 아니야? 오! 표정 봐봐! 표정 봐봐! 갑니다! 다 같이!